ఈరోజు కాటన్ కోటాలో కలంకారీ శారీస్ వచ్చాయి. ఇవన్నీ కూడా కలంకారీ శారీస్, కలంకారీ డిజైన్ చూడొచ్చు. ఇదంతా కలంకారీ డిజైన్. ఇది దీంట్లో ఇవన్నీ పీసెస్. ఇవి ఏదైనా మన దగ్గర సెట్ వైజే తీసుకోవాలి కంప్లీట్గా హోల్సేల్ కనుక. మన ఎస్ఎన్ఎస్ శారీస్లో ఇట్లాంటి డిజైన్స్ చాలా రకాలు ఉంటాయి. ఈ డిజైన్ అయితే మళ్ళీ ఒకసారి ఓపెన్ చేసి చూపిస్తాను. ఇలా చూడొచ్చు కంప్లీట్గా శారీ అంతా. దీనికి బ్లౌజ్ పార్ట్ వచ్చేసి క్యామ్రిక్ వచ్చింది. బ్లౌజ్ పార్ట్ చాలా బాగుంటుంది. క్లాత్ కూడా ఇది సెల్ఫ్ జకార్డ్ వచ్చి మందంగా ఉంటుంది క్లాత్, బ్లౌజ్ క్లాత్ ఇది. అలాగే శారీకి వచ్చేసి స్మాల్ పైపింగ్ బార్డర్ వచ్చింది. స్మాల్ పైపింగ్ బార్డర్ కూడా చూడొచ్చు. శారీ అంతా కోటా శారీ ఇది. ఎవరైనా హోల్సేల్లో కావాలి అనుకుంటే మన ఎస్ఎన్ఎస్ శారీస్కి డైరెక్ట్గా రావచ్చు. లేదు అంటే వాట్సాప్ వీడియో కాల్లో కూడా సెలెక్షన్ చేసుకోవచ్చు. ఇవన్నీ కంప్లీట్గా ఎవరు తీసుకున్నా కంప్లీట్గా సెట్ వైజ్ తీసుకోవాలి. ఓన్లీ హోల్సేల్ అండి. థ్యాంక్ యూ.